ఫిబ్రవరి 21న ప్రపంచవ్యాప్తంగా రెడ్ బుక్స్ డేను నిర్వహించుకుంటున్నాం. 1848లో మొట్టమొదటిసారి కార్ల్ మార్క్స్, ఫ్రెడరిక్ ఎంగెల్స్లు కమ్యూనిస్టు ప్రణాళికను ఆవిష్కరించినటువంటి రోజు ఇది. ఆనాటి నుండి ఈనాటి వరకు ప్రపంచాన్ని అద్భుతంగా ప్రభావితం చేసి సామాజిక మార్పులకి కారణమైనటువంటి ఒక సమాజ స్థాపనకు తోడ్పడినటువంటి ఒక మహత్ గ్రంథం కమ్యూనిస్టు ప్రణాళిక. మార్క్సిస్టు సాహిత్యం కమ్యూనిస్టు ప్రణాళికతో ఆరంభమై ఆ తర్వాత పెట్టుబడి లాంటి ఉద్గ్రంథాలను కూడా సృష్టించింది. మార్క్స్, ఎంగిల్స్ల తర్వాత లెనిన్, స్టాలిన్, మావో, హోచ్మెన్, కాస్ట్రో ఇలా అన్ని తరాల్లో అన్ని యుగాల్లో దీన్ని మారుతున్న పరిస్థితులకు అనుగుణంగా ఎప్పటికప్పుడు సృజనాత్మకంగా అభివృద్ధి చేసుకుంటూ ముందుకు నడుస్తున్నటువంటి శాస్త్రం ఇది. సమాజ మార్పుకు సైన్స్ అండ్ టెక్నాలజీ ఏ రకంగా తోడ్పడుతున్నదో సామాజిక మార్పుకి మార్క్సిజం కూడా ఒక శాస్త్రం, అది అలాగే తోడ్పడుతున్నది. సైన్స్ టెక్నాలజీ లాగానే మార్క్సిజం కూడా ఒక శాస్త్రం, అది మారుతున్న పరిస్థితులకు అనుగుణంగా సమాజాన్ని మార్చి ముందుకు నడిపించడంలో ఒక చోదక శక్తిగా అది పనిచేస్తుంది. గత 3 దశాబ్దాల్లో మన దేశంలో ఉన్నటువంటి పాలకులు, అది కాంగ్రెస్ వాళ్ళైనా, బీజేపీ వాళ్ళైనా, ఇతర పార్టీల వాళ్ళైనా, ప్రతి ఒక్కళ్ళు ఈ కాలంలో మార్పు గురించే మాట్లాడుతూ వచ్చారు. కానీ ఏం మారింది? సంపద పెరిగింది. పెరిగినటువంటి సంపద కొద్ది మంది దగ్గర కేంద్రీకృతం అయింది. ఆర్థిక అసమానతలు పెరిగాయి. లక్షల కోట్ల మంది ప్రజల యొక్క శ్రమ సంపదను కొద్ది మంది కోటీశ్వరులు, అదానీ, అంబానీ లాంటి కొద్ది మంది కోటీశ్వరులు సొంతం చేసుకుని ఈ రోజు మొత్తం ప్రపంచాన్నే తమ నియంత్రణలో, తమ ఆధీనంలో పెట్టుకుని శ్రమని శాసిస్తున్నటువంటి స్థాయికి తీసుకెళ్లారు. అందువల్ల అత్యధిక మంది ప్రజలు శ్రమజీవులుగాను, వేతన జీవులుగా, ఇంకొక రకంగా చెప్పాలంటే వేతన కూలీలుగా, వేతన బానిసలుగా కూడా మారిపోయినటువంటి పరిస్థితి కనిపిస్తున్నది. సంపద మీద, ప్రజల యొక్క వనరుల మీద, ప్రకృతి వనరుల మీద సంపన్నులు, పెట్టుబడిదారులు, కార్పొరేట్ కంపెనీల యొక్క ఆధిపత్యం వచ్చింది. అందువలన ఈ రోజు సంపాదించేవాడికి ఉన్నటువంటి గౌరవం శ్రమ చేసేవాడికి లేదు. సంపద పోగేసుకున్నవాడు ఎలా వేసుకున్నా వాడికి గౌరవం వస్తుంది. శ్రమ చేసేవాడు సంపద సృష్టిస్తున్నా గౌరవం రావట్లేదు. నిజమైనటువంటి శ్రామిక వర్గ సౌందర్యం, శ్రమ చేసే వాళ్ళకి గౌరవం, ఆత్మగౌరవం, ఇది శ్రామిక వర్గ రాజ్యం వస్తేనే సాధ్యం అవుతుంది. అది వర్గ పోరాటాల ద్వారానే సాధ్యం అని మార్క్స్, ఎంగిల్స్ చెప్పారు. ఈ రోజు కూడా చరిత్రకు అదే చోదక శక్తిగా పనిచేస్తున్నది. అలాగే మార్క్సిజం అన్ని రంగాలను ఈ కాలంలో ప్రభావితం చేసింది. శాస్త్ర సాంకేతిక రంగాలనే కాకుండా కళారంగాన్ని, సాహిత్య రంగాన్ని, మానవ విలువల్ని, ఇలా అన్ని రంగాలను కూడా మార్క్సిజం ప్రభావితం చేసింది. గత 20-30 సంవత్సరాల్లో కమ్యూనిస్టు వ్యతిరేకత విపరీతంగా పెరిగినప్పటికీ కూడా తిరిగి పెట్టుబడిదారు వ్యవస్థ తీవ్రమైన సంక్షోభాన్ని ఎదుర్కొంటున్నటువంటి సందర్భంలో ఈ రోజు మార్క్సిజం యొక్క ఆవశ్యకత మరొకసారి ముందుకు వచ్చింది. అలాగే మార్క్సిజం సమాజ వికాసానికి, కుటుంబ వికాసానికి, వ్యక్తిత్వ వికాసానికి కూడా అది మార్గదర్శకం ఉంటుంది. కమ్యూనిస్ట్ అయినటువంటి వాళ్ళు, మార్క్సిజాన్ని నమ్మినటువంటి వాళ్ళు కొన్ని విలువలను పాటిస్తున్నారు. వ్యక్తిగత విలువల్ని, మనిషిని గౌరవించడం, శ్రమని గౌరవించడం, జాతి, మత, కుల, లింగ వివక్షత లేకుండా అందరూ సమానంగా ఉండాలి. శ్రమ చేసే వాళ్ళందరికీ సంపద మీద అధికారం ఉండాలి. కొందరికి పెత్తనం, రాజ్యాధికారంలోనూ పెట్టుబడి మీద ఆధిపత్యం కలిగినటువంటి వాళ్ళు ఉన్నత స్థానాల్లోకి ఎదిగి శ్రమ చేసే వాళ్ళని కిందకు తొక్కి పెట్టేటువంటిది కానీ, లేకపోతే కుల వివక్షతతోటి తక్కువ కులాలని చెప్పి వాళ్ళని అనగదొక్కేదానికి కానీ, ఇటువంటి అన్ని రకాల వివక్షతలకు, దోపిడీలకు మార్క్సిజం వ్యతిరేకం. ఈ రోజు వర్గ పోరాటాల ద్వారా సమాజాన్ని మార్చుకోవటం అంటే సమాజంలో ఉన్నటువంటి కుల వివక్షతని, కుల అసమానతలను కూడా నిర్మూలించడమే. సామాజిక న్యాయం కోసం జరిగేటువంటి పోరాటం కూడా వర్గ పోరాటాల ద్వారానే సాధ్యం అవుతుంది. అలాగే లింగ వివక్షతను ఎదుర్కోవటం కూడా సామాజిక అసమానతలను నిర్మూలించడం, ఇది మార్క్సిస్ట్ పోరాట సిద్ధాంతాలు, పోరాటాల ద్వారానే సాధ్యం అవుతుంది. ఇలా కుటుంబంలో ఒక ప్రజాస్వామిక విలువలు, ప్రజాస్వామిక సంస్కృతి, భార్యాభర్తలు గౌరవించుకోవటం, పిల్లల పెంపకం, వీటన్నిటిలో కూడా ఒక ప్రజాస్వామిక విలువలకి ఇది తార్కాణికంగా ఉంటుంది. అలాగే సమాజంలో మనిషిని దోపిడీ చేసేటువంటి వ్యవస్థ కాకుండా మనిషి శ్రమను గౌరవించి, శ్రమను బట్టి మనిషి విలువ వచ్చేటువంటి ఒక ఉన్నతమైనటువంటి సమాజం నిర్మించడం ఈ రోజు మన ముందున్నటువంటి కళ. మార్క్స్, ఎంగిల్స్ ఆ రోజు ఆవిష్కరించింది. ఆ తర్వాత సోవియట్ యూనియన్ అమలు జరిగింది. ఈ రోజు చైనా అభివృద్ధిలో కనిపిస్తున్నది. భారతదేశంలో ప్రజా ఉద్యమాల్లో ప్రతిబింబిస్తున్నది అన్ని కూడా ఈ వర్గ పోరాటాలే. వీటిని మరింత ముందుకు తీసుకుపోవడానికి రెడ్ బుక్స్ డే తోడ్పడుతుంది. అధ్యయనం మన జీవితంలో భాగం. మార్క్సిస్ట్ శాస్త్రాన్ని అది పుస్తకాల రూపంలో చదవచ్చు, ఇంటర్నెట్ లోనూ చదవచ్చు, సెల్ ఫోన్ లోనూ చదవచ్చు, లేకపోతే ఇంకా వివిధ రూపాల్లో మన చర్చల ద్వారా, సెమినార్ల ద్వారా, అధ్యయన తరగతుల ద్వారా ఏ రూపంలో వీలైతే ఆ రూపంలో దాన్ని అధ్యయనం చేసి మన మనోవికాసాన్ని, సామాజిక పరిజ్ఞానాన్ని పెంచుకొని సమాజాన్ని మార్చేదానికి ఒక సాధనంగా, అధ్యయనం సమాజ మార్పుకు సాధనం అనేటువంటి నినాదంతో రెడ్ బుక్స్ డేని రాష్ట్ర వ్యాప్తంగా ఫిబ్రవరి 21వ తేదీన నిర్వహించాలని చెప్పి సిపిఎం పార్టీ శాఖలను, సభ్యులను, శ్రేయోభిలాషులు అందరూ కూడా విజ్ఞప్తి చేస్తూ